హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మనం ఇప్పుడు చూసేది వచ్చి గోద్రేజ్ ఇయోన్. ఇది అంటే ఇది మార్కెట్కి వచ్చి మనకు ఒక 7-8 ఇయర్స్ అట్టు ఉంటుంది ఈ మోడల్. కానీ ఇయోన్ అనేది ఇప్పుడు కూడా మనకు మార్కెట్లో అయితే కొత్తది వస్తూ ఉంది. కొంచెం మోడల్ మారుతూ ఉంటుంది. ఇది ఓల్డ్ మోడల్ కొంచెం. దీంట్లో వచ్చి ఆల్రెడీ కంప్రెసర్ అయితే మార్చున్నారు. దీంట్లో వచ్చేది ఫస్ట్ గోద్రేజ్ కంప్రెసర్ వస్తుంది. దాని తర్వాత ఓల్ఫుల్ 66 వేస్తున్నారు. కానీ అది కూడా కంప్రెసర్ వచ్చి హై ఆర్మ్స్ తీసుకుంటుంది రన్నింగ్లో. అంటే కొంచెంసేపు బాగా రన్ అవుతుంది, మళ్ళీ వచ్చి హై ఆర్మ్స్ తీసుకొని ఆగిపోతుంది. అంటే బ్లాక్ అవ్వడం అనేది జరుగుతుంది. కొంచెంసేపు హీట్ వస్తుంది, మళ్ళీ బ్లాక్ అవ్వడం అనేది జరుగుతుంది. ఇది కంప్రెసర్ వరకు మనం వీక్ అని డైరెక్ట్గా దాని మీద చెప్పలేము. కంప్రెసరు ప్లస్ వచ్చి కండెన్సరు, క్యాబ్లరు, ఇది మూడిట్లోనూ డిఫెక్ట్ ఉంటుంది. సో మనం ఇప్పుడు 3 మార్చేస్తున్నాము. దీనికి వచ్చి కొత్త కంప్రెసర్ మనం వేస్తున్నాము, LG 53. దాన్ని వేసుకునేసి కండెన్సర్ కొత్తది బిగిస్తున్నాము. క్యాప్లరీ కూడా మనం కొత్తది వేసేస్తున్నాము. అదంతా తీయబెళ్ళాలి కింద ఉన్నదంతా. ఎక్కలేకపోతే తీయబెళ్ళదన్నా. ఏదన్నా కవర్లో వేసి బయట పారిపోయి ఇక్కడ పోయి నువ్వు ఊడ్చేవాళ్ళు కూడా ఎవరు లేరు. క్యాప్లరీ దీనికి వచ్చి 0.36, ఒక LG కంప్రెసర్ కాబట్టి ఒక 9 అడుగులు అట్ట మనం వేస్తున్నాము. అది అల్యూమినియం నుంచి దీనికి వస్తుంది. కూలింగ్ కాయిల్ వచ్చి ఫుల్ అండ్ అల్యూమినియం ఉంటుంది. క్లిప్ టైప్ వేసి ఒకరో వచ్చి ఆడ పేస్ట్ లాగా పెట్టుంటారు. అందువల్ల మనం ఆడ వెల్డింగ్ అయితే మనం చేయలేము. సో మనం ఒక 3-4 ఇంచు లేదా ఒక 3 ఇంచు అట్ట గ్యాప్ ఇచ్చి కట్ చేసుకునేసి అక్కడి నుంచి మనం క్యాబ్లర్ అనేది జాయింట్ చేయబోతున్నాము. చేయమన్నా
దీనికి వచ్చి క్యాబ్లర్ మనం ప్రత్యేకంగా హోల్ ఏమి వేయాల్సిన అవసరం ఉండదు. ఆల్రెడీ పైన మనకు కాయలు వచ్చేదానికి హోల్ అయితే ఉంటుంది, ఒక 1/4 ఇంచ్ అంత హోల్ ఉంటుంది. ఈ క్యాబ్లర్ మనం ఈజీగా పైన నుంచి కిందకి తీసుకొని వచ్చేదానికి ఇబ్బంది లేకుండా ఉంటుంది అనమాట. అంటే ఆ కూలింగ్ కాయలు వచ్చే పైప్ పక్కనకే. వచ్చిందా? నిదానంగా లక్క కొద్దిగా లక్క సరిపోతుంది. కుదిరే దీనికి కండెన్సర్ వచ్చి 12 రోల్ కండెన్సర్ వస్తుంది. మామూలుగా 220 నుంచి 300 లీటరు 350 దాకా మనం అయితే ఇది వేస్తూ ఉంటాము. దీనికి మనం వేసే కంప్రెసర్ వచ్చి 53 LG MA 53 ఇది. ఈ కంప్రెసర్ వచ్చి మామూలుగా 220 లీటర్ నుంచి లేదు 200 లీటరు పెద్ద సైజు సింగిల్ డోర్ కంప్రెసర్ అండి, సింగిల్ డోర్ అయినా లేదు 220 మామూలుగా చిన్న డబుల్ డోర్ నుంచి 250 260 వరకు దీని వర్కింగ్ అనేది ఎక్సలెంట్గా ఉంటుంది. కానీ 300 లీటర్ కూడా దీన్ని వేసుకోవచ్చు. ఈ కంప్రెసర్తో పాటు మనకు రిలే ఓఎల్బి కింద బుష్లు నట్టు అన్నీ మొత్తం మనకు సెట్గా ఇచ్చేస్తారు. ఉండు. మనం అన్ని కండెన్సర్ అన్ని కొత్తది వేస్తున్నాం కాబట్టి ఆ డ్రైన్ డబ్బాలో ఉండే పైపు కూడా మనం మార్చేయాలి కింద. అంటే అది అక్కడ ఒక పాసి పెట్టి ఉంటుంది నీళ్ళలో ఉండి మనం ఇప్పుడు మార్చకుండా అట్టే ఒకవేళ పెట్టేస్తే అది ఫ్యూచర్లో మనకి ఇప్పుడు లీక్ వచ్చేదానికి అవకాశం ఎక్కువ ఉంటుంది. ఫస్ట్ మనం డిశ్చార్జ్ కింద పైప్కి ఇచ్చేసి బయట వేసిన కండెన్సర్కి మనం వెల్డింగ్ చేసేపోతున్నాము. వెల్డింగ్ చేసి కొత్త ఫిల్టర్ వేస్తున్నాము. వేసేసి అన్ని వెల్డింగ్లన్నీ అయిన తర్వాత వ్యాక్యూమ్ పెట్టేసి గ్యాస్ ఛార్జింగ్ అనేది చేయబోతున్నాము.
ఆల్రెడీ మనం చెప్పిందే 9 అడుగులు క్యాబ్లరు 0.36 సైజు మనం ఇప్పుడు వేసేది. వ్యాక్యూమ్ అనేది ఒక 10 నుంచి 15 నిమిషాల వరకు పెట్టచ్చు డబుల్ డోర్ ఫ్రిడ్జ్లకి. స్టార్టింగ్ పైప్లో ఐస్ అనేది స్టార్ట్ అయి ఉన్నది మనకి ఇప్పుడు. ఒక రో మొత్తం అయిపోయి రిటర్న్ ఈ పక్క ఈ సెకండ్ రో కూడా స్టార్ట్ అయిపోయి ఉన్నది. ఇంకా ఒక 20 నిమిషాల తర్వాత అయితే మనకు అంటే కొంచెం గ్యాస్ లెవెల్ అనేది పెట్టేసి ఆ పైపు మన లోపల ఫ్యాన్ కనెక్షన్ తీసేసి మనకు ఆ కాయిల్ మొత్తం ఐస్ నీట్గా ఫుల్గా రిటర్న్ పైప్ వరకు లైట్గా ఐస్ వచ్చేదాకా చూసుకోవాలి. అప్పుడు మనకు ఫ్యాన్ బిగించినప్పుడు కింద పైన కూలింగ్ అనేది బాగా వస్తుంది. పైన పెట్టే మెటీరియల్ ఫ్రీజ్ అయ్యేంత కూలింగ్ వస్తుంది అనమాట. అప్పుడే ఇది మనం చెప్పిన కూలింగ్ అనేది కాయిల్ మొత్తం బాగా నీట్గా ఫుల్ ఐస్ వచ్చినది. ఈ విధంగా రావాలా. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చిందంటే లైక్ చేయండి. మర్చిపోకుండా మన ఛానల్ సబ్స్క్రైబ్ చేయండి.